హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టెక్ ట్రావెల్ తెలుగు. ఫ్రెండ్స్, చాలా రోజుల నుంచి చాలామంది కామెంట్స్ చేస్తున్నారు. అలాగే ఇన్‌స్టాగ్రామ్‌లో కూడా మెసేజ్ చేస్తున్నారు. వీడియోస్ ఎందుకు చేయట్లేదని చెప్పేసి. సో, నేను రీసెంట్‌గా అయితే ఒక మ్యాక్‌బుక్ ప్రో అయితే తీసుకున్నాను భయ్యా. సో, ఇక్కడ మీరు చూడొచ్చు. నా పాత కంప్యూటర్ ఏదైతే ఉందో అది వర్క్ చేయడం అయితే ఆగిపోయిందని చెప్పాలి. పని చేయట్లేదని చెప్పుకోవచ్చు. ఎడిటింగ్ అనేది చాలా సేపు అయితే పడుతుంది. సో, అట్లా కొన్ని రోజులు నడిపించాను. ఇంకా పాడైపోయిందనమాట. అందుకే నేను కొత్త ల్యాప్‌టాప్ తీసుకుందాం అని చెప్పేసి అయితే ఫిక్స్ అయిపోయాను. ఎడిటింగ్‌కి ఏదైనా మంచి ల్యాప్‌టాప్స్ ఉన్నాయంటే అవి యాపిల్ అనే చెప్పుకోవచ్చు. అందుకే నేను కూడా మ్యాక్‌బుక్ ప్రో అయితే తీసుకున్నాను. సో, మనకి ప్యాకేజింగ్ అయితే చూస్తానికి ఇలా ఉండిద్ది భయ్యా. సో, ఇది నేను ఆఫ్‌లైన్‌లో తీసుకున్నాను. విజయవాడలో మనకి ఎలక్ట్రానిక్ స్టోర్ అయితే ఉంది కదా! సో, అందుట్లోకైతే వెళ్ళి నేను పర్చేస్ చేశాను. ఒక 1 వీక్ అయితే పట్టింది నాకు ఇది డెలివరీ అవ్వడానికి. ఎందుకంటే నేను దీన్ని కాన్ఫిగరేషన్ చేసుకున్నాననమాట. 16 జీబీ ర్యామ్‌తో కావాలని చెప్పేసి కాన్ఫిగరేషన్ చేసుకున్నాను కాబట్టి నాకు కొద్దిగా డిలే అయితే అయిందనమాట. సో, మనకి బాక్స్ అయితే చూస్తానికి ఇలా ఉండిద్ది. నాకు డెలివరీ చేసేటప్పుడు ఇట్లాంటి బాక్స్‌లో అయితే ఇచ్చారు. నేను దీన్ని ఆల్రెడీ అన్బాక్సింగ్ చేశాను భయ్యా. ఎలక్ట్రానిక్ స్టోర్‌లోనే దీన్ని ఓపెన్ చేసి చూశాను. 13 ఇంచ్ 2022 మోడల్ అయితే నాకు ఇచ్చారు. మనం ఆఫ్‌లైన్‌లో కొనుక్కుంటే బాక్స్ అయితే ఇట్లా ఉండిద్ది భయ్యా. ఇందిట్లో మనకి మ్యాక్‌బుక్ ప్రో అయితే వస్తది. మీరు యాపిల్ డాట్ ఇన్ సైట్‌లో కొనుక్కున్నా సరే మీకు మ్యాక్‌బుక్ ప్రో అయితే ఇలాగనే డెలివరీ చేస్తారనమాట. ఫ్లిప్‌కార్ట్‌లో గాని, అమెజాన్‌లో కొనుక్కుంటే మాత్రం మీకు సో, వాళ్ళ నేమ్స్ అయితే ఉంటాయి. సో, ఇక్కడ ఫ్లిప్‌కార్ట్ గాని, అమెజాన్ గాని ఉండిద్ది కదా! కార్డ్‌బోర్డ్ బాక్స్ మీద. సో, అలాంటి బాక్స్‌లో అయితే మీకు డెలివరీ అయితే ఇస్తారు. సో, దీన్ని ఆల్రెడీ నేను ఓపెన్ చేశాను కాబట్టి మ్యాక్‌బుక్ ప్రో అయితే చూపిస్తాను. అది కూడా నేను అన్బాక్సింగ్ అయితే చేసేసాను. ఇంటికి తీసుకొచ్చిన తర్వాత మా డ్యాడీ చేత ఓపెన్ చేసేసి సో, నేనది చూసాననమాట. స్పేస్ గ్రే కలర్ అయితే తీసుకున్నాను. సో, ఆల్రెడీ ఓపెన్ చేసి నేను వాడుతున్నాను కాబట్టి ఇప్పుడు మీకు ఒకసారి మళ్ళీ రీఅరేంజ్ చేస్తాననమాట. మళ్ళీ బాక్స్‌లో పెట్టేసి అవన్నీ ఓపెన్ చేసి మీకు చూపిస్తాను. ఫ్రెండ్స్, ఇక్కడ మీరు చూడొచ్చు మ్యాక్‌బుక్ ప్రో అయితే చూస్తానికి ఇలా ఉండిద్ది. ఇంతకుముందు మనకి దీనిపైన ఒక కవర్ అయితే ఇచ్చేవాళ్ళు కదా! ఆ సీల్‌ని బ్రేక్ చేసి మనము అన్బాక్సింగ్ అయితే చేసేవాళ్ళం. ఇప్పుడైతే మనకి ఆ కవర్ కూడా అయితే ఇవ్వట్లేదనమాట. ఈ బ్యాక్ సైడ్ ఇక్కడ మనకి ఒక పేపర్ లాగా అయితే ఉండిద్దనమాట. సో, పైన ఒకటి కింద ఒకటి లాగేసేస్తే మనకి ఇది సీల్ బ్రేక్ అయిపోయిద్ది. సో, మనం అన్బాక్సింగ్ అయితే చేసేయొచ్చు. సో, దీంట్లో నేను ఆల్రెడీ అన్నీ తీసైతే యూజ్ చేస్తున్నాను. సో, ఒకసారి మీరు చూడొచ్చు. మనం బాక్స్ ఓపెన్ చేయంగానే ఫస్ట్ ఇందిట్లో ఏముండిద్దంటే సో, ప్రస్తుతానికి ఇందిట్లో అయితే ఏమీ లేవు. సో, మ్యాక్‌బుక్ ప్రో అయితే నేను యూజ్ చేస్తున్నాను కదా! సో, ఇందిట్లో మీకు మ్యాక్‌బుక్ ప్రో అయితే ఫస్ట్ ఇలా వస్తది. దీనిపైన కూడా మీకు ఒక కవర్ అయితే యేసుండిద్దనమాట. సో, ఇది మ్యాక్‌బుక్ ప్రో. దీన్ని పక్కన పెట్టేసేద్దాం కొద్దిసేపు. తర్వాత మీకు 67 వాట్స్ అయితే ఫాస్ట్ ఛార్జర్ అయితే ఇస్తారు. సో, ఇదొక ప్లస్ పాయింట్ అని చెప్పుకోవచ్చు. ఛార్జర్ కూడా చాలా బరువైతే ఉంది. కొద్దిగా పెద్దగా అయితే ఉంది. దీని మీద కూడా మీకు యాపిల్ లోగో అయితే ఉంది. దాని తర్వాత టైప్ సి టు టైప్ సి కేబుల్ అయితే ఇస్తారనమాట. సో, ఇది కూడా లెంత్ బానే ఉంది భయ్యా. సో, ఈ 2 అయితే వచ్చినియి. దాని తర్వాత యాపిల్ స్టిక్కర్స్ అయితే ఉంటాయి ఇందిట్లో. సో, ఇవి ఇంకా ప్రైస్ విషయానికొస్తే ఇది ఎగ్జాక్ట్‌గా నేను ఆఫ్‌లైన్‌లో తీసుకున్నాను. ఇక్కడ మీరు చూడొచ్చు. 1,49,900 రూపీస్ అయితే ఉంది కదా! సో, నేను స్టూడెంట్ ఐడీ మీద తీసుకున్నానని చెప్పాను కదా! సో, 8,900 దగ్గర దగ్గరగా నాకు డిస్కౌంట్ అయితే వచ్చింది. సో, ఇది భయ్యా మనం కొన్న మ్యాక్‌బుక్ ప్రో 13 ఇంచ్ అయితే కొద్దిగా వెయిట్ అయితే ఉంది. చాలా స్లిమ్ అయితే ఉందని చెప్పుకోవచ్చు. సో, ఇంతకుముందు మనకి యాపిల్ లోగో అయితే ఇక్కడ గ్లో అయ్యేది కదా! సో, అదొకటి మిస్ అయింది. నాకైతే గ్రే కలర్ చాలా బా నచ్చింది భయ్యా. సో, ఇప్పుడు ఇది అన్బాక్సింగ్ అయితే చేసేసాము. దీన్ని ఓపెన్ చేసి చూద్దాం. ఇది కూడా నేను మొత్తం సెటప్ చేశాను. ఏం లేదు. సో, నార్మల్‌గా మీరు ఇట్లా ఓపెన్ చేస్తే సో, ఆటోమేటిక్‌గా అదే ఆన్ అయిపోయిద్దని చెప్పాలి. సో, యాపిల్ లోగో అయితే వచ్చింది కదా! సో, ఇట్లా బూట్ అయితే అవుతుంది. మొత్తం ఒక 5-10 సెకండ్స్‌లో మనకి బూట్ అయితే అయిపోతుంది. సో, ఇది ఓవరాల్‌గా యాపిల్ ల్యాప్‌టాప్ అన్బాక్సింగ్ అయితే. సో, ఇంకా కొన్ని గ్యాడ్జెట్స్ అయితే నేను పర్చేస్ చేశాను. అవన్నీ మీకు ఇప్పుడు నేను వన్ బై వన్ అయితే ఓపెన్ చేసి చూపిస్తాను. మీరు వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూసేయండి. నేనైతే మాత్రం 256 జీబీ స్టోరేజ్ అయితే తీసుకున్నాను. దానికి నాకు ఆ స్టోరేజ్ అయితే సరిపోదు కాబట్టి సో, 128 జీబీ పెన్ డ్రైవ్ అయితే తీసుకున్నాను భయ్యా. ఇది దగ్గర దగ్గరగా ఒక 1500 రూపీస్‌లో నాకైతే వచ్చేసింది. ఇది మెటల్ పెన్ డ్రైవ్ అని చెప్పుకోవచ్చు. శాండిస్క్ అని చెప్పేసి ఇక్కడ రాసుంది. ఇక్కడ మీరు చూడొచ్చు. సో, మనకి ఇటువైపున టైప్ సి అని చెప్పేసి అయితే ఉండిద్ది. ఇటువైపునేమో మనకి టైప్ ఏతో లభిస్తా ఉందనమాట. సో, మనము కంప్యూటర్‌కి అయితే ఇది కనెక్ట్ చేసుకోవచ్చు. టైప్ సి ఫోన్స్ ఉంటాయి కదా! ఆ ఫోన్స్‌కైనా సరే మీరు ఇది కనెక్ట్ చేసుకోవచ్చు. సో, ఇది మెటల్ ఫినిషింగ్‌తో కొద్దిగా వెయిట్ అయితే ఉంది. చాలా బాగుంది. నాకు బా నచ్చింది. సో, ఎవరైతే ఇట్లాంటి మ్యాక్‌బుక్స్ యూజ్ చేస్తున్నారో వాళ్ళకి ఇది బాగా హెల్ప్ అయిద్దని చెప్పాలి. లేకపోతే మీరు ఫోన్స్ ఉన్నాయి కదా! ఫోన్స్‌కైనా సరే ఇది యూజ్ చేసుకోవచ్చు. బిల్డ్ క్వాలిటీ అయితే చాలా బాగుండిద్ది. దీంట్లో మీకు ఇంకొక వేరియంట్ అయితే ఉండిద్దనమాట. అది ప్లాస్టిక్ బిల్డ్‌తో వస్తది. నేను ఆల్రెడీ అది పర్చేస్ చేశాననమాట. సో, మా ఫ్రెండ్ కోసం అది నేను పర్చేస్ చేశాను. అది కొన్ని రోజులు మీరు కంప్యూటర్‌కి పెట్టి తీస్తా ఉంటే మాత్రం ఇక్కడ మీకు కొద్దిగా బ్రేక్ అయిపోయిద్దనమాట. అరిగిపోయి. సో, ఇందిట్లో ఆ ప్రాబ్లమ్ అయితే ఉండదు కాబట్టి ఒక 200-300 రూపీస్ ఎక్కువైనా సరే మీరు ఇదైతే తీసుకోండి. నాకు 1300 నుంచి 1500 రూపీస్ మధ్యలో అయితే ఇది దొరికింది. సో, మీకు ఇంకా కొన్ని ఆఫర్స్ అయితే ఉన్నాయి కాబట్టి మీకు బెస్ట్ ప్రైస్‌లోనే ఇది లభించొచ్చు. దగ్గర దగ్గర ఒక 1500 రూపీస్ లోపల మీకు టైప్ సి టు టైప్ ఏ పెన్ డ్రైవ్ శాండిస్క్‌ది లభిస్తా ఉందనమాట. 128 జీబీ ఇది. నేను కొనిన మ్యాక్‌బుక్ ప్రోకి సెకండ్ గ్యాడ్జెట్ ఇది కాబట్టి సో, ఇది కూడా మీకు నేను చూపిస్తున్నాను. నెక్స్ట్ గ్యాడ్జెట్ చూసుకున్నట్లయితే యాక్చువల్లీ ఇది కూడా నాకు తెలీదు ఏం గ్యాడ్జెట్టో. ఎందుకంటే ఇక్కడ మీరు చూడొచ్చు. సో, ఇంకొక బాక్స్ అయితే పెండింగ్‌లో ఉంది. సో, ఇవి మెయిన్ గ్యాడ్జెట్స్ అని చెప్పుకోవచ్చు. సో, ఇది అన్బాక్స్ చేద్దాం. ఇదేంటో చూద్దాం. సో, బ్రో ఇదేంటంటే మనకి మ్యాజిక్ కీబోర్డ్ అని చెప్పాలి. సో, యాపిల్‌ది. సో,
అంతే, ఇంకా మనకి బిల్ అయితే 8099 రూపీస్ అయితే ఉంది. సో ఇది కీబోర్డ్ అయితే నిన్న వచ్చింది భయ్య. సో నాకు కొద్దిగా వర్క్ ఉండటం వల్ల నేను ఇది అన్బాక్సింగ్ అయితే చేయలేదు. సో ఇక్కడ నుంచి బ్రేక్ చేద్దాం. సో ఇది కీబోర్డు, చాలా చిన్నగా ఉంది. దాని తర్వాత మనకి బ్రీడెడ్ కేబుల్ అయితే ఒకటి ఇచ్చారు భయ్య. సో ఇది లైట్నింగ్ కేబుల్ టు టైప్ సి కేబుల్ అని చెప్పుకోవచ్చు. దాని తర్వాత యాపిల్ స్టిక్కర్స్ ఉన్నాయో లేదో చూడాలి. దీంట్లో యాపిల్ స్టిక్కర్స్ అయితే మిస్ అయినాయి. సో ఇక్కడ మీరు చూడొచ్చు, మనకి కీబోర్డ్ అయితే చాలా చిన్నగా ఉంది భయ్య. దీని మీద కూడా ఒక కవర్ అయితే ఇచ్చారు. చాలా లైట్ వెయిట్ అయితే ఉంది. తర్వాత మ్యాజిక్ మౌస్ అయితే ఒకటి తీసుకుందాం అనుకున్నాను. కొద్దిగా బడ్జెట్ అయితే లేదనమాట మన దగ్గర. సో దగ్గరగా 1,70,000 దాకా అయితే వెళ్ళిపోయింది మన బడ్జెట్. ఇంకా పెట్టాలంటే నాకైతే ఇష్టం లేదనమాట. సో నిదానంగా పెడదామని చెప్పేసి అయితే ఆగాను. సో కీబోర్డ్ అయితే చాలా బాగుంది. దాని తర్వాత ఇంకొక గ్యాడ్జెట్ ఏందో చూద్దాము. అందులో ఏం గ్యాడ్జెట్ వచ్చిందో నేను చూడాలి. నెక్స్ట్ గ్యాడ్జెట్ చూసుకున్నట్లయితే ఇది కొద్దిగా పెద్ద బాక్స్ అని చెప్పుకోవచ్చు. అమెజాన్ నుంచి ఆర్డర్ పెట్టాను. సో ఇది ఒకసారి ఓపెన్ చేద్దాం భయ్య, ఇందులో ఏముందో చూడాలి. ఎందుకంటే నేను చాలా గ్యాడ్జెట్స్ అయితే ఆర్డర్ పెట్టాను అనమాట. నా మ్యాక్బుక్ ప్రోకి ఏమేమి అవసరం అవుతాయో అవన్నీ ఆర్డర్ పెట్టాను కాబట్టి, సో ఏమేమి వచ్చినాయో నాకైతే తెలియదు. సో ఇది ఓపెన్ చేద్దాం. సో ఇంత చిన్న బాక్స్కి ఇంత పెద్ద బాక్స్ అయితే ఇచ్చారు. సో అంతే, ఇందులో అయితే ఏమీ లేవు. మన ఇష్టం అనమాట, ఏమైనా రాసుకోవచ్చు. ఇక్కడ మన ఫింగర్ ప్రింట్స్ కూడా అయితే పడతా ఉన్నాయి అనమాట. సో ఇది మీరు నొక్కేస్తే పోద్ది అనమాట. మీ ఇష్టం, మీరు ఏదైనా రాసుకోవచ్చు. సో ఇది నొక్కేస్తే పోయిద్దని చెప్పాను కదా. ఇప్పుడు మీకు ఇక్కడ లాక్ అని చెప్పేసి అయితే ఉంది కదా. ఈ లాక్ అనేది ప్రెస్ చేసి, సో మీరు ఏది కావాలంటే అది రాసుకున్నా సరే, ఈ బటన్ ప్రెస్ చేసినా సరే ఇది పోదని చెప్పుకోవచ్చు. సో ఇది నేను కొనిన గ్యాడ్జెట్స్ అయితే. ఇంకా నుంచి మీకు వీడియోస్ అయితే రెగ్యులర్గా వస్తాయి. సో చాలా వీడియోస్ అయితే పెండింగ్లో ఉన్నాయి భయ్య. నేను CPU అనేది నాది పాతది పాడైపోవడం వల్ల నేను వీడియో ఎడిటింగ్ అయితే చేయలేకపోయాను. కానీ చాలా వీడియోస్ అయితే రికార్డ్ చేసి పెట్టాను అనమాట. ఇప్పుడు మ్యాక్బుక్ ప్రో అయితే వచ్చేసింది కదా. ఇంకా స్పీడ్గా నేను ఎడిటింగ్ అనేది చేసేసి మీకు డే బై డే అయితే వీడియోస్ అయితే వస్తూ ఉంటాయి, పోస్ట్ చేస్తాను. సో మీరు స్కిప్ చేయకుండా మన వీడియోస్ని మొత్తం చూడండి. మీరు ఏదైనా వెహికల్ కొనుక్కోవాలనుకుంటే మాత్రం సో మన ఛానల్లో చాలా వీడియోస్ అయితే ఉన్నాయి. అవన్నీ చూసి ఒకసారి చెక్ చేసి ఫైనల్గా ఒక డెసిషన్ తీసుకొని వెహికల్ అయితే పర్చేస్ చేయండి. సో ఇది ఈ వీడియో అయితే. నచ్చితే మాత్రం లైక్ చేసి మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి భయ్య. ఈ మ్యాక్బుక్ ప్రో ఎవరైనా తీసుకోవాలనుకుంటే వాళ్ళకి ఏమన్నా హెల్ప్ అయిద్దేమో. సో అది పక్కన సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ అయితే క్లిక్ చేయండి. థ్యాంక్ యూ.